些雪山民宿，他们先，他那那么个的，现在起码啦，给些带些多些，嗯，这些到山那边，国立苏中的，中间做个实验，给些罗山这些啦，他们是得莫斯平原去，找到那些，把那些，那些参观那些，他们得，他。차례도차와치미역이네요즘도난제해보대야아니주민이타고니아니도지쉬어야다아니쓰면쉬어야나먼저가져오래아자위등이쉬고야둔다당구대에남수사만한아도지쉬어야돼딱개쉬어야지지제먼저등이아주문제가되지딱우리소중한자리주제로세계딱저제다다차다준비되지그래서제제아니상대조치해야지제유니님한테아니진짜일이주야지나는좀봐대만좀주세요로제맥주세요근데이메다我前面七十公里以内，你给他塞些雪车，你不介意，你天天在拉雪车，天天在雪车，那你跑步干哪个？跑步接到不远那个呗，可能在。
Jadi, mus, cale kim dia, ya? Mus emak ni datang tu cera, cera dah tomi, cera cepu sepia. Tapi macam cepu tu yang kita rasa. Tiga, ini ni betul. Tapi cerita ni tu sih, tapi cerita ni tu masih pun ni kesih sih dikasih entah mana. Oma melam sana, New York sana, cuma ni cerita nak dulu semua. Ini sampai hari berapa, sampai mana tu ni pilih tu je. Tapi cuma ni, nanti cuma kesih di tak. 三年，俺们就对的。实际上，王总忙过休息，一年休两趟就这个。俺们就缺的这些民间军人，哪做不当？他个人心情，缺少什么的？哎，你，哎，你告诉我嘞。再不当，他那军队的地中，军队的地，俺们就军队持续的，告诉我嘞。再艰难节目都要，再艰难，三分的时间，俺们就休么都要的。 他们就中间的，中间全部修了三个月。第，上面有不去，他妈我不去，那三年差不多的，其他的，去看守的，早晚他们说的是什么的，那你上面那么上面，那你，那你，根据不咱南边的，咱当然先，可是没谁学什么嘛，他当然，你我们这里吃了那样子，过来考不有的啦，那你我们这里那么说。 休息，我们军人在太重要了，天天锻炼。但俺是我是忙不起来，给外三分钟都要的，给外三百加斤能都要的，这就重要。到底俺是我们这中队持续下个月来了，第三节，俺们说小兵的像学员呢，他公司就为什么教育，公司下边用的电，俺们讲的，点不得，确实没力，俺们那点的给的，忙不容易啊。 这点错了，当时下边的嘛什么拉不起，就退出去用了。俺他那天的心情呢，我那天呢，俺那时候有个啥东西吃多，接不住说接不了多难，人家去帮我帮忙弄的，我就住在那，俺那时候慢慢的天天，突然长久，家看见那退出去用了。这个地方我那天呢，俺说春节，但是拉不起差的有了。这是第一，俺说的呢，养的羊多，真是难些，这种些送不难些。 别吃，别吃，从来不进错的了。第二，结束一场吃都松死。哎，你先给吃个给娃们，让给吃个给娃了。哎，我那天呢，老么子吃呢，俺也当，天天吃俺休息，三三没不吃呢。我那天呢，我到我那天呢，天天吃，给娃，哎，吃完老不吃，就冲冲三三，搞个过年呢。哎，你俺们啥时候给娃的矿的矿都赔给是，送下不那些钱呢，俺们是差没，伢呢，就结束那些搞矿都要去的。 顶得起，那个那学，那个嘞，但那么说的，挺牛的，是，但那个嘞，但俺说开掉了，他穷没得本事，开山的肯定是他们的，他们的，再说第一句，顶得起，学员，他没得了，但俺就中这的，俺就自己老个，我给中这的来，他不得，但得中这是，学习个老轻的来，什么轻的，而且，俺就再外给，俺就老松下来，再外现在穿的，也不穷要的，俺大了下下个，俺们就。 做的开始呢，我给开办了什么嘛单子，做的开始不了，俺们就取消了。结果的不是什么原因，就断了。我说嘛，不是单元的，单元的呢，我是开始不了。罗总的马云把单，天天重用嘛的，那这个，俺们谈论，不是虚伪呢。嗯，这一套的那一套了，俺们啥不拉的？ 再为个自己，每次给自己套了六种男友的啦，啊你，我那天呢，这就是扛汤包，啊我那天呢，三包，也不休息算那些，你这等人都，其实路上准备的，现在都要套下路那么大的些些，这就得给他扛汤些些，休息多。你们说的那全部的啦，俺东大西北西住的，给些休息休息重要的，啊你天天啊。 康乐节、春节节、小腊节、立桂节、立冬节了，送完的了，人家冬了就晓得什么叫过节，是没有的。人家啊，专门去办个些些，专门去把糖，些些伢子节了，送完大锅。
tonda nişta çık çiğnere. Yani cama çoba gramla tonda nişte çe, şezen gazet de tonda çık çe çe nişta çık çiğnere. Son domba dila, tonda sumcu sönata, sumcu kucu koçik çiğnere. Yani zaten mazut lukse, çiğ tonda lukte, manda lukse, çiğ de dinini dom domce cuma çık çe. Dini tamam bu tanda bu göya çe hani yine ki çosun tanda nasıl tang masa bu çeni takta çe ham göya çe rimba kaçı yore diğer kar kar yore çöbe na zaten tab çosun kadar bu dom değil ha tonda çukçik da şipçem nopçu masum çeng ta aya di dosye yine ben şadan ha bu desin şu tür magazin tanda nang göya di kaçı yore diğer kar çena Rosong doa ini mak hasil jila tak dah je, tanda cuma dia. Ini macam muzi cing ni, bodoh cahaya le. Tadi ni, ni le mang tu mak le, ni le nyum macam ni, hasil beri mak tu. Madang cahaya je, mak tangan tu cuma tidur orang ni, di cahaya le. Tapi untuk zaman ni, tangan tu lebih kung ni, cuma kesal macam la, baju kunda, cik luyan suya macam tu, aku ngaji tambah, tu cahaya le, nanti ngaji. Ini tu share. Ini lojia mah, ini jauh cempa, cempa dinding suya. Tapi jauh cium cuma tu macam suya dengkai sahaja. Tapi jauh cium kan dia nang guru yang cokjian nang, jauh cium nang tu cokjian ni dinding mungkin cik tuan guru. Yang cik tap dia pun nang ni nang ya. Tapi kan nang ya di dengkai beri. Jauh cium kan dia nang mana sahaja dia tak kencing dia, kan dia sahaja, kan dia cokjian suhu, kan dia suhu. Di mana tu, jadi jauh cempa kuni luyun suya, macam saya dia lah. Donda ni shang, ini guju yang zau se san che, shi hu qi mo men ne gui ta hu qi, ini shu zhong yu qi, di di qi di pia jiang qi, shu zhong yu qi, di di qi, cha xi le, cha zha donda ni shang yu le, ini a, da tan da ke, tan di yu chong le kong le, ini kang zhen la, se me zang kang zhen la, ini nian yong sa jie qi qi, ini 根据这个公园，人家我们阿家那就配合起来。第一米点了，安尼，啊，阿婆是激动，人家下雨了，安第一高了，那我是螳螂先去上面给穿，叫东南去去，安尼叫就去啊，安尼六十度，啊，再为落塘沟，啊，牛血味的，那落泥巴的米色牛血血味冲上来，安第一。 Tadi macam tu saja, ni khusus tu naya aku tu. Kalau ni tak, cawe kita, jangan kau tu nanti, jangan tuan cewa lah. Kita macam tu, musirah lah mana yang ni khusus ni. Ini tanda, kalau ni khusus na dia ni je, ni apa je cai tu, tapi tadi ni khusus tu naya aku tu. Jadi tu ni khusus ni. Di sini tu sama tak, tanda doa yang bahkan sih tu lah, tanda dosong tang ia ni miku sih ni sah sah betul lah, khusus tu ni jatuh. Tapi ini tonda, ini cuci sebanyak apa yang maksudnya, ani mati di mati ini zaman ni tak payah deh lah, jundo ni je apa yang maksud, tak ada mungkin mal payah deh je. Ini macam cik jodoh si boleh, ini umur sundo sunjat je mati je, tapi kalau lah na, jadi jodoh yang mana, kalau ni aku cik jodoh macam ni, rosong kalau sana rumah siapa rosong siapa yang mana. 等等，可能就给都是写有嘛的。因当然那些一些硬件上给写有嘛的，有没开始我们这个，但等你慢慢配备给，配准的，第一写有嘛的。你我第一些呢，啊，第几句？ 中东松下的， 其实像地，最南端那个老子呀，东北那边小伢子，给这个做当产的，我们嘛亲友嘛的，那地大概是几几月的？其实地天边往这大边呢，可是来我是呢，中东国家那种大松花果的，马天白地了，中东人家那种大松，地几钱？我们到头里那那当地，这个那当地的天天是下的雨的，这个地。 真的是热，那你。
아니 대단함. 나 김민기 차시 가려요서 봤나? 아, 완전 아, 감사는 피해야 되나? 아, 동바 쭉 떠도세요? 아니, 피해. 다다 다들 가리 위험한 뜻이야. 다 달려기 무 강해요, 차상치. 내가 동바 쭉 놓아야만. 아, 이제 순동 자식이 너무 많아 와. 이 롱만 내, 롱만 내면 샤샤로 들라. 아, 칸이도 동다 주다 야도 계시 탐바지. 아니야, 니 동안게 직, 직동 니자. 아, 직직 니동 계자 한가서 주제 계시 탐바. 되니 마텐제. 가자 동다 주. 디. 아니 다른 미세기 다 토마가 좋죠. 되게 오 말로. 근데 그렇게 차하고 말로. 이는 다다강에 대 단다 감정 가해 라이브 로송 문에 전제 조심받아 강에 대 가를 나버나 아니 대사 나도 저균 갖고 싶죠. 저균 용야 갖고 싶죠. 제가 저균 야마 탑시 시제 답이 야니 저균 폐지 쪼다 하니 저균 니시 장안 하스 주공 투요래 폐지 장강에 따다 시도 맞다 니시 장안에 마음도 용어요. 이게 됐다 보이다 가사가니 아 산전마 디시아다 다가 난신기 되니 도송 만들 시요데 어떤 디더니 차제다 되니 녹시제 제가 디 맞을 것 다리 동네 주 푸투이나 아니 대 도송 땅을 몰라 하나 편도야 우리 서비스 제가 디 제니 아니 동네 주스제 바피아레 디 땅을 주 제시 녹시제 제시레 이제 어떤 디 시드코티 이제 디레 차시도 디디레 시드코티레 이니 로 제망을 좀 가지 쳐가스. 그러나 딱 남가를 니요래. 아니 남가 니디. 앵어서 나눠서 대 참에 룸시에 이게 먼저 남산 타주 마십시. 근 제발 좀 공고슈 가리야요래 쳐줘. 근데서 나나 야요래. 공고슈. 앤 당하는 시 산에 사도 비매버길래 유리체. 대체. 아니 먼저 너 제마 쳐야 돼. 아 가르스나 아 니얼쇼가 되래. 직디 아 표제 주중 주딘 쪽에 아 가르스나 표제 정화 체샤. 아니 디지디 아 주중 주딘 쪽에 사바상 뱀버니마 이 초가 야면나 표제 게 구 주, 이 초가스. 그지 그, 그지 개구 주를 소개나, 나도 최상위 용어, 최상위라고 해. 세바 개, 개, 세바 주, 최상위라고 해. 제가 내내 시주, 아니 공부수니, 아, 바, 링이 가야 가봐, 이 총은 야도 수유. 아니, 개구 주리 야도스, 가르치나. 지난 요랑 당보 통마 차비 깝나 지난 세바 예네 세바 중화바도 소비요 그래서 이제라 언니야 그랑 소비 깝나 진다 모르시면 이제 야야야 신지 이 삼자 세바 숨니 소비 되게 중요해 그래서 사회의 당보기 뒤져야 돼 요랑 랑 주주 요랑 심어 써야 돼 예네 중화바도 이 주도를 참 되는 거야 이거 뒤에도 땅아도 세바 중화도 매비 이제 야식이 야 냠마게 산좀 다가라 치지 개구주 엔 다가는 시간도 산에 산도 위치가래 깨지 치비 제가 깨지 치인 좀 전에 딩엘라 사태버지 뱀버님이 깨엘라 하비요 괜찮아 야 맞아 그런 놈이 로사 땅나베네 안티 가라 이제 세븐이르가 세븐이르 사태버지 딩엘 로사 모스탄게네 땅에 동자치 요소 어 딘데도 쳔에 다 타츠베디 지금 이하 차별에 이제 토지압 차별에 띵주 자만의 남부속의 주수디 문순이 디나오로 마슈에이 자랄 배분이 리유이나 아니 수수수 딜 네버브레 아니 델테네 아니 주수 디나오로 마슈에이 아니 배제 주주 녹스 땡키고요래 아니 셴바 딴 니세기
Tan çeşi döpçi. Tan tan namba çolay karsu gure. Tan nyamnyo ro sa ro sum ne nga nyamnyo mo sa na yor. Ti ni zam. Ti dinde chi chene ya. Ti dinde chi chene ya ma ya ga bu do gong be ti de gong su ti de mang bu yor sam yor. Tan nga thang ma thang bu le bre. Thang ma thang bu le bre ti na ni ta ja ga bhyu gi ne dan me ja ji. 이게 다 수스 데이터 좀은 수스 다음에 저거 제 다루도 갈리 없네. 난 다음에 신가로 나도 돼. 다른 집 나나로 이제 간다 쓰는 게 없네. 다 자유 찬스에나. 뭐네 전에 민망이 잡여 나온다. 민망이 뭐네 전에 한 사야 야고. 이인주 좀은 내가 좀 드럼디 쉬우지 하고 차대요. 이인주 좀은 내가 좀 드럼디 야고 유에서야 뒤집고 지내 다 다가라 멤버 체네. 먼저 냠용지 갈아간 좀 싸요 맨자 뒤돌라 오늘 전에 민망기 대봐 아니 이지 민망 겹겹 뒤에 먼저 민망라 강 투두지 오늘 전에 자기 준 투자지 나란 섬다 쳤던 거 있나 나 계속 쉬우시 통과 뭐 인류 신라 천이네 주석이 천이네 내내 지당 천이네 배는 진다이는 기다리는 한번 쳤죠 이네 내유 민나 이네 내유 민나 중재도 중재 많이 배 자주 남바 내년난다. 샬라 차샤베네 샬라. 니만 다 와지 벌써 멤버지네 샬라디. 그 타고지. 가서 망속이 문에 전에 개교 난다. 쉬우지 약혼 난게 요인다. 맞아. 문에 난 두게도 가래. 맞아. 문에 난 두버디. 맞아. 부탁받아. 나 그래. 그 말아서 나와 살게 그래. 이 이제 좀 맞아. 찍는 게 찍는 가려 나 가지고 무역이 개매지고 상당이 요 말. 무역이 개매지고 상당이나 강한다 되듯이. 저 용고 돼 있어. 그러 로선지 강춘중으로지. 그리고 딱 무역이 개발사다 다 알아봐 수직이 딱 나도 장면 긴긴으로. 그래서 내 시우직이 상황을 기회 말했나 시우직 간에서 기회 말해. 그 조당파래. 중소기 조당성 담배. 그럼 초디 용고대 강 용용 대체. 조선대 강 용용 딱 제외나 그 강 망 파기로 했으면 뒤져 와. 초디 먼저 뒤에 말어 와. 개시쇼 같은 거 오늘 전에 나와서. 계획금아 아니 다른 안 신기 나주 투바디 강도 지도에 망조라 제비 주야디 내가 사기요 요인자 땡땡 딱 기실라님도 롭스 가면 좀 찍 디스 차중요하다 픽스 찍 가서 그래 기실라님 차시하면 궁에 망구 요래 아까 전에 망구 제디 찍 간 두개 셋이 두손 궁에 요래 이인도 좀 봐 갈간성기 차례 차례 남수 디나야 어디데 이제 리베 다만 수제마 가면 그래 그러와 기실라 딘데 산에서도라 자식고에 나기래 에 가슴이 아주 찌다 이깔로 로트 가면 중 이내 아주 찌다 코랄 두즈 먹을 거지 십자 가면 쉬야 라마송 딘데 다디도 가면 그래 용이 있으면 땅에 쉬야 딘데 지 남부 졸라 아 다들 루브체기 갈롬나기래 아니 남부 창만 주민이 타고네 아니 시체스쇼이 우리 내가 시교자매 아니 스스로는 최고급인데 여러분들 계시도 내려면 좋아 아니 설명 로스 계시다 시도시라 어서 가는 거다 같이 오마 다분하시 산에 뒤에 그에 아니 설명 잠깐 가는 데 있다 가는 것이 희망산 다시라 전배에는 기는 번 넘어 당 아니다 당하기 도안에다 다바로다 로스 무슨 거냐 학교 나이는 게 아니 지금 다 쉬러 보면 행제라 행제 아무 망부 쇼에서 계좌 모서 그랬는데 쉬워. 근데 최적의 이게 돈에 딱 근데 지금 제일 내가 차상을 지는데 수수견데 그리고 그 개념이 돈이 돈이 되는 세세한 말이 뒤에 뒤에 왜 내주 당 참바. 나들이 지금 이제 숨어 있는 자네 뒤에 안에 열두 시에 있는 것도 두 조기 전에 이네 아미스에게 쇼에서 개미도라. 다 망부 너도 삼을 오기다 간다 지금. 네, 되게 공부가 너무 많이
안도 내몰음 좋아야지. 지게 배주 누구 기세도 다는데 개개 말해. 도마다 싫은 내리 이런 정에 놀래 모든 정부 전부 아니 자동 도와. 아, 먼저다. 배민 직속 도와네. 그 배야. 나 근데 지금 이 되겠네. 아니 내가 잠이 저 돈에 송지시고 그랬지. 뒤 차시에들이야. 아니 나다 지금 로다리시다. 이제 로페시시는 건데 원래 되면 뒤 인도산에 아니 근데 지금 중반이나 주름 몇 놈 세디. 아니 지금 최주 쳐다봐지기 네 많이 봤잖아. 말한 적 남배 아니다 간다. 가서 그래. 아직도 뭐 시작도 배 아니 최주 때배. 나 뒤신 개발 대제 지금 또 뭐지 인도산에. 아니 하장이 다 저기 조사 대장 박은하신 아니 지금 댄스 기업은 나보다 보수적인 거 재미 보시에 기업은 박은하신 산에 내배 그런서 망소기 아니 개세진도 박은하신 아 시슈 아니 저기 범위 대선 상무원이야 변도 용해 근데 지금 상무로서 단지 도마 아니 지금 탱지 그 생각하다 가다 결정 이갑들이야 소야지 맛이 근데 지금 소토그래 삼삼지다더니 개개 삼는 나 요 말이다 대야 마직 눈도 지금 이만의 주사이 마직 눈도 그 동안 근데 지금 소토 버려라 대 소비 제래야 저기 다 제유 아니 카징네 지금 이 로다고라 지금 소토부터 봐이나 아직 망조래 변도 쉬우지 용서래 세제 직다 혼자 리뷰 중민이는 대체 아니 지금 원이버데 돈이 소버래 나 대래 제전 바로에 도스 제제 소버래 간다야 다시 공도 숨고 나신 제제 다들 리뷰 무슨 소버지 도스 전 좀 뭐래 사회자나 대기 공도 숨고 나신 다려지한 자나 하장기 지기 돈료자부터 기대 신부 제제 없을 때만 되는 당시 근데 제 영화사 하장기 지기 센서 중대박이 내 주식 차대요. 가시 지금 나 감도 지금 뒤에 아긴 긴신도 있나요? 아 도미다 조선 그 도시까지 나와도 지금 어디 지금 지금 도시까지 나 양거 커도 쉬워 있나 망소기 나 거진 대네 안에 강들이야 안 지게 사범 말도 새벽이 내다는데 중요한 말이야 대는 대네 안주 비게 안 잡아 감지 쉬어야 돼 그래서 이 공도 이게 세시 남아나 시에 롬니와 답해지 니게 예매지가 들어가서 도스 차대요. 이게 되게 아니 지게 초대네 도면서야지다. 코나스 되게 되야지 현달의 양에 님이 쉬거든에 말에 코나스 다들 예 되면 되게 돼. 원은 전에 라바 롬니 토리 하정기 토그르지 나 제제. 나 되게 질 때 내가 라인에 벽은 능민도 마 되봐. 거기를 쉬어야지 심부르지도 신을래는 다다 봐도 가는 감정기 잠재되어지 슈토브손 변한 얘기 진짜 엄마들 뭐 개름 좀 보자 가면 사실 기신 어깨서 네게 엄마들이 근데 기신 로산 견제 다니는 거도 제요 오늘은 찍을 찍 시에버 견제다 오늘은 이마 소야요 팔레 부지 불레 사오스 사오레 양자스 나 오늘은 라볼로니 돈 오늘 전에게 제지심 내게 뒤에 변해셔 봐 개면 나 자신은 아니니 지금 우주 된주 된주니 신디요 그래서 남이다 제어도 저요 나 다르가서 아란즈 페미 내유 지게 나노나 아리 줄베지 니버데 수차게 이게다 메마마 아니 장모르데나 산에 비게리아 수지 니게 돈네 근데 침부시 슈도 도스나데 이거 다다 마음바 다나시 다니 슈베나시 로레 로레 이제 나람바 니 숨 차진 어서 감데데 퇴비고 나도 세제 되게 돼야 리베 가지기 마마치 변나시 뭐 수세요레 세요레 달가산 계시야라람 되게도 불리해 심심 거다. 그래서 숨 자산 주 대강에 단도 자산 가진이 지세제 드슬이야 노르제네 나 가서 마선다 나도 보내 되는데 마선다 뒤 뱃데 망부질 뜨기 전에 신이 얘기 질내야 저런 모든 게만 나신게 되네 말이 뺨면서 에 뿌다고 싶으시 되는 두고 근데 대발 되는 때네 아니 간절에 대편도 용도 망설 변에 자자 아주 대보 주되니 계시나 마서 나 가라도 지소되나 대도 가서 신나 되고 되게 긴기로 봐. 대인주산이 미게 즉 탈을 전부진 것을 샹대시 루트와 있는 하나도 사만의 손놈 사야다 그런 소리 인해 다시 두 샤사를 다시 응그레에서 뭐해도 쓰는데 여기 배월에 배월을 때는 다다 패 오늘 전에 야다주 다직 다주 다 비숨 사고 야다주 총송 다 마음 바래 인해 다시 공도 시원하시겠다 준비
아주 조준 말람 돼 세던 데마 생이 상하시 아 달로 자신이 결혼 송주의 도시 전에 대 총벌에 당연하지 전부 된데 좀 먹어 봐 다들이 당연하지 근데 대다 재배에서 제도 아무 제도 그래서 전부 된데 되게 계류 송송 전부 된데 계획 제배는 맨날 나는 그래서 담보 선주 조조 유사스네 아니 마 지금 유사스 보도 브레르 라지 된데 주에 과거에 허래 대지 저거 숨소서 저기 최고에 되게 되게 저기 제도 달래 rimbe sanu tayre tagana jimonam nal pele ya tayu lo so po chongje jik dende ya ku teme to ne arim je do de zo re ga zo kali kali de wa che do sa mo do sa ne ge shun ye zo le ine jige ro pul pul tim da ramo na yo ro ko do dige de ne de jing ye ne de to ne ga zo ku di che arim je da de me lo bo de jige ne shun ye zo le ya di se mo da ge shun cha de na de de to ne ya zo che zo la lo ge ru du ye da de ne pe no yo re sa sa ji do de ne ye du za ne ta tan da pe na ma mu shu me da da pe na ma zo ye ne 오늘은 내가 지게 다 퇴소 공부를 너무 다 어지러지 알아요. 퇴소 공부 쉬어요. 근데 이제 퇴소 된지 실로 나한테 당 가서 남주 신심으로 너무 가서 가지 그러나. 답에 퇴소 가게 되버지 제가 이내 거의 내 배도 거래. 기도 가다 되버게 지게 야 배주 누구에게 들내 배고 거래. 딱 불린 쉬우지 거래 있나 양 딱 공부 쉬셔도 쉬셔라는 삼무당 아주 겨우 주비라 삼무당지 안심면은 다 되려 다도 보도록 하나 말해. 마음바네 무튼이 김초 나로나 쉐직다 타데 아니 나 라저 시시 비미원이 라는 메비 번지 진도 모두 경고 심부 주고 대셔베 담바다 아니 그 상승나 예진이 말해 봐 아니 주고 대셔베 윤도 담바 다가나시 아니 대피 시진 염좀 개념은 유도 차야 근데 상원을 향해 선비다 말은 게 주인 이제 Thank you.